สบายดียามกลางคืนพี่น้องเอ้ย สบายดีเบิดสู่คู่สู่คนเนาะ มื้อนี้ก็เข้าสวนข้าวโพดเนาะ มื้อนี้ สวนเก่าแล้วแหละ มาหาเลาะจับเขียด คาค่ำพี่น้องเอ้ย นี่ ตัวหนึ่ง ตัวหนึ่ง นี่ คาค่ำมันเป็นอะไรทีนี่ โตมันเป็นนี่ นี่เห็นบ่ แกงก็แซ่บพี่น้องเอ้ย แบบนี้ จับไปตื่มหมู่มันจะคิดเอาหลายๆ อันนั้นแหละ ถ้าก็เห็นตัวแรก ได้ตัวแรก เดี๋ยวตามหาอีกก่อนพี่น้อง ตามหานำกัน ผู้ใดเข้ามาก็ฝากเป็นกำลังใจหน่อยเด้อพี่น้องเด้อ จับเขียดคาค่ำ เบิ่ง เบิ่ง แถวนี้บ่มีบ่ เป็นตามีอยู่ได้เลย มันสิมักอยู่แถวแคมๆ คันนี่แหละ เขียดนี่ ที่มันกระดุดอยู่หั้นนะ น้อยๆ ไปแล้วพี่น้อง ไปแล้ว คาค่ำ คาค่ำ เต้นกับไปนั่นนี่แหละ นำก่อน นี่ นี่ อีกไปอีกแล้ว บ่ทันซ้ำ เต้นไปเลยพี่น้องเอ้ย คาค่ำก็ได้ นี่ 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 นี่ตัวหนึ่ง นี่เนาะ เขียดคาค่ำ ผู้ใดเคยเห็นแหน่ แกงใส่ผักกะแซ่บ เขียด เขียดน้อยก็หลายเด้ เต้นดองๆ นี่ เขียดน้อย แต่บางเขตเขาเจ้าสอนพี่น้อง ใส่โม่งสอน มันหลายอีหลีนะ แต่ของเฮามันพอปานนั้นน่ะ นี่ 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 ตัวหนึ่งนี่ นี่ คาค่ำ เห็ดคาค่ำ จับ นี่ เรียบร้อย หากินง่ายๆ บ้านเฮานะพี่น้องเอ้ย คันยามนี้มากะ ง่ายๆ ขอแต่ดุหั่นแหละ เขียดน้อย เขียดน้อย นี่ เขียดน้อยพี่น้อง ไปแล้ว ลายโดไปแล้ว ลายโด ไปขุดยังได้โด จับไป ยังในใกล้ๆ เลยพี่น้อง เด็กน้อยเขาก็บ่ได้มา มาแต่เฮาผู้เดียว จับเขียดคาค่ำ แม่นอยู่บ่เนาะนี่ บ่แม่นซ้ำ เดี๋ยวเขียดคาค่ำ อีกตัวหนึ่งพี่น้อง คาค่ำน้อย นี่ เห็นบ่ โอ้ อยู่ไปแบบนี้ไหม อีกตัวหนึ่งพี่น้อง นี่ คาค่ำ นี่ ได้อีกแล้ว พี่น้อง สองโตคาค่ำนี่ เห็นบ่ ตัวหนึ่ง ตัวสอง นี่ ตัวบักใหญ่เลย ตัวนี้ก็บักใหญ่คือกันนี่ คาค่ำ นี่ แต่สะออน แต่สะออนพี่น้องเอ้ย คาค่ำ อู้ โอ้ เขียดน้อยมันก็ออกแล้วเนาะ เขียดน้อยมันบ่อยู่ซ้ำ ออกอยู่แต่คาค่ำ นี่ เต้นไม่ใช่ละ ดงโลดคือ ตัวนี้คือใหญ่เลยเนาะ เขียดหยังนี่ โอ้โห ตุ้ยขนาดเลย โดเอ้ย เห็นหยังโด มื้อนี้ก็หาหยังแหละ หาหนูบ่หรือหาหยัง มาเบิ่งใกล้ๆ แท้งน้ำพี่น้อง อยู่หลังผาย อยู่หลังหนองเฮา หมอเฮ็ดฮั้วไว้ ป๊าด เขียดคาค่ำใหญ่ ตัวบักใหญ่ๆ เลย มึงดูนี่ ป๊าด เหลืองกะเหอะอยู่ หลุดมือคักๆ หลุดมือคักๆ แข็งแฮง ขาแข็งเลยเขียดอันนี้พี่น้อง ไข่เด้ แกงแซ่บ เขียดอีโม่ให้บ่นะ เอาเขียดอีโม่ เห็นบ่ เขียดอีโม่ หาบ่เอาเขียดอีโม่เด้อ หาแต่ขาคำอย่างเดียว เขียดอีโม่บ่ทันว่า เราจับขาคำอย่างเดียว โอ้โห หลายแถวนี้ แต่มีแห้งไวอย่างนี้ บางสองสามมื้อนี่ยังอันนั้นอยู่เลย ยังเปียกอยู่ มาวันนี้เริ่มอยากแห้งละ แถวนี้เป็นตามีหลายอยู่เลย มันซุ่มมานะ โอ้ เขียดโม่พี่น้อง โอ้ย เขียดโม่หลายดีเลย เขียดโม่อยู่หนองเฮานี่แหละ มันสิออกแม่แพร่พันธุ์อยู่นี่แหละ เขียดน้อย เขียดน้อย นี่ เขียดน้อย หาขาคำ จุด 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 ขาคำ ขาคำ นี่พี่น้อง ขาคำ ได้นะกุ้งมา เขียดโม่มีตัวใหญ่ๆ เขียดโม่ตัวใหญ่อีหลีพี่น้องเอ้ย แถวนี้มีแต่ตัวโลงๆ ใหญ่ๆ เลยเขียดโม่ เลาะเบิ่งขาคำหั่นนะ มีน้ำในฮูนี่ น้ำมันซึมตลอด ตัวน้อยตัวใหญ่เก็บ โอ้ย บ่ทันซ้ำ อยู่เป็นหม่องไปทีแหละ อยู่เป็นหม่องไปเลย ขาคำนะ เก็บไปพี่น้อง แล้วโต ตัวนี้คือใหญ่แท้ ตัวอีหลีตัวนี้ เอ็งเท่ง อุ้ย บ่ทันซ้ำพี่น้อง นี่ ขาคำใหญ่พี่น้องเอ้ย เขียดโม่เฮานะบ่ต้องห่วง หลายอีหลีแถวนี้ เขียดโม่นี่ ไป มันออกแม่แพร่ลูก เอาแต่เขียดขาคำเหลือง ดูพี่น้อง เหลืองคักเลย เขียดขาคำ ลงแต่แม่ ขึ้นมายังบ่ เห็นอยู่บ่โด ตัวนี้มะลิคักแท้ในใบตอง นี่ ขาคำพี่น้องเอ้ย ขาคำ บ่ มีแต่เขียดโม่หลายเลย เขียดโม่นะ นี่ตัวหนึ่ง เขียดเหลือง ขาคำเหลืองโดด ลงไป โอ้ ได้หลายโตเติบเด้อนี่ ขาคำไปทางไหน นี่ ได้อยู่เด้ บ่ได้มันซุ่มๆ มันมาแล้วนะ ขาคำ นี่พี่น้อง ตัวบักใหญ่เลย นี่ ตัวบักใหญ่เหลืองๆ เลย เบิดแล้วพี่น้อง สิเมือแล้วล่ะ ยังมาตื่มกัน ได้เขียดขาคำ มีแต่เขียดขาคำ คำตัวใหญ่ๆ เลย เสียงจักจั่นฮ้องแซวๆ เห็นยังเฮ้ย หึ เห็นยัง เห็นรถบ่ เขียดขาคำ กระปู กระปูบ่มี ได้เขียดขาคำ กระปูใช้ กระปู บ่มีกระปู มีแต่เขียดขาคำ คำอย่าแกะเด้อ เห็นบ่น่ะ มีเขียดขาคำ เขียดขาคำลูก ตัวขาคำ ด้อ เด้อ แม่สิลองให้เด้อ โอเค นี่แหละ เด้อ เด้อ สิ ติดเลยก็เล่นโทรศัพท์ เช่น ลูกหมาน้อย มีแต่ขี้ดินเลย อย่าให้มันใกล้เด้อ ผูกกับใหญ่ๆ คือพาตีใหญ่ๆ บรรยากาศยามกลางคืน ใช่นะ เบิ่งสิตีเบิ่ง เสียงจักจั่นนั่นก็ฮ้องหลาย แจ้งแม่น้องอันนี้ เอามาโลด เดือนแจ้ง เดือนแจ้ง แจ้งนะ อยู่ในกล้องนั่น เห็นเฉยเดือนแจ้ง เห็นปะ ปานยามกลางเว็นเนาะ แนมแพอะไรก็ได้ พ้อกันใหม่เด้อพี่น้องเอ้ย พ้อกันใหม่เด้อ ขอบคุณทุกๆการรับชม พาไปยังเขียดกะค่ำ ได้อยู่